আসসালামু আলাইকুম, নমস্কাৰ। মই শাহিদ আৰু আপুনি চাইছে দ্য ইউনিক অসমীয়া। মই আজিৰ এইটো ভিডিঅ'ত আপোনালোকক দেখুৱাম যে কুমাৰ ভাস্কৰ বৰ্মা সংস্কৃত আৰু পুৰাতন অধ্যয়ন বিশ্ববিদ্যালয়ত মাষ্টাৰ ডিগ্ৰী এডমিশ্যনৰ কেনেকৈ অনলাইন এপ্লাই কৰিব। সেই অনলাইন এপ্লাই কৰাৰ ষ্টেপ বাই ষ্টেপ প্ৰচেছ মই আজিৰ এইটো ভিডিঅ'ত আপোনালোকক দেখুৱাম। গতিকে ভিডিঅ'ৰ মাজলৈ আগবাঢ়ি যোৱাৰ আগতে সকলোকে মই অনুৰোধ জনাম যাতে সকলোৱে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিয়ে আৰু সকলোৱে এনেকুৱা ন'টিফিকেশ্যন আপোনালোকে পাই থাকে। এতিয়া আহক, কোনো সময় নষ্ট নকৰাকৈ আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। আপোনালোকে প্ৰথমতে কুমাৰ ভাস্কৰ বৰ্মা সংস্কৃত আৰু পুৰাতন অধ্যয়ন বিশ্ববিদ্যালয়ৰ অফিচিয়েল ৱেবছাইট kvbsasun.ac.in এইটো ৱেবছাইটত আহিব লাগিব। মই লিংকটো ডিস্ক্ৰিপশ্যন বক্সত দি দিম, তাৰপৰা আপোনালোকে এইটো ৱেবছাইটত আহি যাব পাৰে বা গুগলত কুমাৰ ভাস্কৰ বৰ্মা সংস্কৃত এণ্ড পুৰাতন অধ্যয়ন বিশ্ববিদ্যালয় বুলি লিখিলেও আহি যাব। তো ইয়াতে অহাৰ পিছত আপোনালোকে কি কৰিব, ইয়াতে ক্ৰমত এই তিনিটা ডটত ক্লিক কৰি আপোনালোকে ডেস্কটপ চাইটটো এইটো টিক মাৰ্ক দি দিব। তো দিয়াৰ পিছত আপোনালোকে এনেকৈ দেখা পাব আৰু ওপৰত দেখা পাব, মই জুম কৰি দিছোঁ, kvbsasun পৰ্টেল, আপোনালোকে তাতে ক্লিক কৰিব লাগিব। ৰঙা আখৰৰ মাজত লিখা আছে, তাতে ক্লিক কৰাৰ পিছত আৰু এটা নতুন ৱেব পেজ অ'পেন হ'ব। আপোনালোকে দেখা পাইছে এইটো ৱেব পেজ ইয়াতে অ'পেন হৈছে আৰু ইয়াতে যদি আপোনালোকে স্ক্ৰল ডাউন কৰি তললৈ আহে তেতিয়াহ'লে ইয়াতে আপোনালোকে পাব এম এ এডমিশ্যন ইজ গয়িং অন। ইয়াতে আপোনালোকে এপ্লাই নাওত ক্লিক কৰিব আৰু এপ্লাই নাওত ক্লিক কৰিলে ইয়াতে আপোনালোকে পাব মোবাইল নাম্বাৰ, ইমেইল আৰু এটা ছিলেক্ট প্ৰগ্ৰাম, কি প্ৰগ্ৰামত এডমিশ্যন ল'ব। প্ৰথমতে আপোনালোকে ইয়াতে আপোনালোকৰ মোবাইল নাম্বাৰটো দি দিব। মোবাইল নাম্বাৰটো দিয়াৰ পিছত ইয়াতে আপোনালোকে ইমেইল নাম্বাৰটো দিব বা ইমেইল আইডিটো দিব। ইমেইল আইডি দিয়াৰ পিছত তলত পাব ছিলেক্ট প্ৰগ্ৰাম, ইয়াতে আহি আপোনালোকে এম এ মাষ্টাৰ অফ আৰ্টছ ছিলেক্ট কৰিব আৰু ছিলেক্ট কৰাৰ পিছত ইয়াতে আপোনালোকৰ ইউনিক আইডিটো বিচাৰিব। যিসকলৰ ইউনিক আইডি নাই তেওঁলোকে কি কৰিব চাওক, মই ইয়াতে দেখাই দিছোঁ। আপোনালোকে ক্ৰমত যাই চাৰ্চ কৰিব ডি এইচ ই অনলাইন বুলি চাৰ্চ কৰিব, ডি এইচ ই অনলাইন, এইটো চাৰ্চ কৰাৰ পিছত এনেকৈ আহি যাব, আপোনালোকে দেখা পাব। তো ওপৰত দেখা পাইছে ডি এইচ ই অনলাইন ৰেজিষ্ট্ৰেশ্যন ফৰ, তাতে ক্লিক কৰিব। ক্লিক কৰিলে সেই ইউনিক আইডিটো বনাব পৰা যিটো ৱেবছাইট সেইটো ৱেবছাইট অ'পেন হ'ব। তাৰ কাৰণে যদি অকণমান সময় লোড হওঁতে লয় সেইটো সময় ৱেইট কৰিব আৰু ৱেইট কৰাৰ পিছত আপোনালোকৰ সন্মুখত সেই ৱেবছাইটটো অ'পেন হ'ব আৰু তললৈ আহিলে ইয়াতে পাব গো ফৰ ৰেজিষ্ট্ৰেশ্যন। যিসকলে ৰেজিষ্ট্ৰেশ্যন কৰা নাই ইয়াতে ক্লিক কৰিব বা নাইবা এই তলত আহিলে ইয়াতে পাব ৰেজিষ্ট্ৰেশ্যন ফৰ্ম। ইয়াতে আপোনালোকৰ ফাৰ্ষ্ট নেম, মিডল নেম, লাষ্ট নেম, ফাদাৰ্ছ নেম, মাদাৰ্ছ নেম, মোবাইল নাম্বাৰ, ডেট অফ বাৰ্থ, জেণ্ডাৰ, ৰিলিজন, কাষ্ট, তাৰপিছত যদি কোনো কেটিজিয়েল এক্সটিজিয়েল কেটাগৰি থাকে এইবিলাক দিব, নহ'লে ন' দিব। তাৰপিছত পি ডব্লিউ ডি পাৰ্চনেল ডিজেবিলিটি যদি ন' হয় ন' দিব, ইয়াচলি এছ দিব। আসাম ডোমিচাইল, তাৰপিছত ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰিব। তাৰপিছত ইয়াতে পাব চিকিং ফৰ এডমিশ্যন ফৰ, আপুনি কিহত এডমিশ্যন ল'ব। মই পি জি অৰ্থাৎ মাষ্টাৰ ডিগ্ৰী এডমিশ্যন লোৱাৰ কাৰণে ইয়াতে দেখুৱাম, চ' পি জি কৰিব। তাৰপিছত চিকিং এডমিশ্যন ইন ইয়াৰ, কোনটো ইয়াৰত বা কোনটো ছেমিষ্টাৰত হ'ব, ফাৰ্ষ্ট ছেমিষ্টাৰ। তাৰপিছত লাষ্ট এক্সামিনেশ্যন পাছড, এইটো গ্ৰেজুৱেশ্যন অৰ্থাৎ ইউ জি পাছ কৰা হৈছে দিব। তাৰপিছত ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ অৰ্থাৎ আণ্ডাৰ গ্ৰেজুৱেট অৰ্থাৎ ডিগ্ৰী ক্লিয়াৰ কৰাৰ সময়ত যিটো ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আছিলে সেইটো ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ। তাৰপিছত বেংকৰ ডিটেইলছবিলাক ইয়াতে দি এইটো টিক মাৰ্ক দি ছাবমিট কৰিলে এই ইউনিক আইডিটো হৈ যাব। তো ইউনিক আইডি হোৱাৰ পিছত আপোনালোকে এই ৱেবছাইটত আহি ইয়াতে সেই ইউনিক আইডিটো দিব লাগিব। মই ইয়াতে সেই ইউনিক আইডিটো দি দিলোঁ। দিয়াৰ পিছত আপোনালোকে চেণ্ড অ'টিপিত ক্লিক কৰিব আৰু চেণ্ড অ'টিপিত ক্লিক কৰাৰ লগে লগে যিটো মোবাইল নাম্বাৰ দিয়া হৈছিল সেইটো মোবাইল নাম্বাৰত আপোনালোকৰ অ' টি পিটো আহি যাব। অ' টি পি অহাৰ পিছত ইয়াতে আপোনালোকে অ' টি পিটো দিব, মই ইয়াতে অ' টি পিটো দিম। অ' টি পি দিয়াৰ পিছত আপোনালোকে ছাবমিট কৰিব আৰু ছাবমিট কৰাৰ পিছত অলপ প্ৰচেছিং হৈ লোড হ'ব, তাৰ কাৰণে অপেক্ষা কৰিব। আৰু লগে লগে আপোনালোকে এখন ইউজাৰ আইডি আৰু এখন পাছৱৰ্ড পাব যিটো আপোনালোকে স্ক্ৰীনশ্বট মাৰি ৰাখি দিব। মই ইয়াতে মোৰ স্ক্ৰীনশ্বট ৰাখি দিলোঁ। এই স্ক্ৰীনশ্বট ৰখাৰ পিছত আপোনালোকে আকৌ লগ ইন কৰিব লাগিব। তো লগ ইন কৰাৰ কাৰণে তলত দেখা পাইছে গো টু লগ ইন, আপোনালোকে লগ ইনত ক্লিক কৰিব। এতিয়া আপোনালোকে ইয়াতে মোবাইল নম্বৰ আৰু পাছৱৰ্ড দি লগ ইন কৰিব লাগিব আৰু তাৰ আগতে আপোনালোকে তিনিটা ডটত ক্লিক কৰি এইটো ডেস্কটপ চাইট কৰি ল'ব লাগিব। মই ডেস্কটপ চাইট কৰাৰ পিছত ইয়াতে আপোনালোকৰ ইউজাৰ নেমৰ ঠাইত আপোনালোকৰ মোবাইল নম্বৰটো হ'ব দিলে, তাৰপিছত ইয়াতে পাছৱৰ্ডটো আপোনালোকে দিব লাগিব। পাছৱৰ্ডটো দিয়াৰ পিছত ইয়াতে চাইন ইন কৰিব আৰু চাইন ইন কৰাৰ পিছত ইয়াতে আপোনালোকে দেখা পাইছে এপ্লিকেশ্যন ক্লিক টু গো, ইয়াতে ক্লিক কৰিব। ইয়াতে ক্লিক কৰাৰ পিছত ইয়াতে আকৌ ছাবমিটত ক্লিক কৰিব, য়েল্ল' কালাৰত দেখা পাইছে। ছাবমিটত ক্লিক কৰাৰ পিছত ইয়াতে ইনষ্ট্ৰাকশ্যনটো ক্ল'জ কৰি দিব। দিয়াৰ পিছত ইয়াতে কোনটো কোৰ্চত এডমিশ্যন ল'ব সেইটো আপোনালোকে ছিলেক্ট কৰিব ল'ব।
तो मैं इतने पॉलिटिकल साइंस सिलेक्ट करूँ आपन टिक मार्क देखा पासी तो पॉलिटिकल साइंस टिक मार्क दियार पास सेव एंड कंटिन्यूड क्लिक कर येस प्रोसीडत क्लिक कर तार आगे एबार चाह लगनी जी सबजेक्ट एडमिशन लो विचार से हेटो सबजेक्टे सिलेक्ट करिसे ना नाय तो मोर ठीक आसे मैं येस प्रोसीडत क्लिक करलो क्लिक करार पिछत इते आपनार यूनिक आईडी टू प्रथम आहि जाबो ऑटोमेटिक जी फर्स्ट दिया हुइसिल तार पिछत इते एप्लिकेंट्स फुल नेम फर्स्ट नेम आपुनी दि दिबो तार पिछत मिडल नेम थाकिले दिबो नहले लास्ट नेम दि दिबो तार पिछत मेल फीमेल सिलेक्ट करिबो तार पिछत पाबो डेट अफ बार्थ इते आपनार डेट अफ बार्थ दिबो लागिबो मय इते मोर डेट अफ बार्थ टु दि दिम तो इयर टू दिलो तार पिछत इते जी मान्थ है तो मान्थ दि तारिख टू सिलेक्ट करिबो सिलेक्ट करार पिछत होइ जाबो तार पिछत नेशनलिटी तो इंडियन हम सके सबरे तो इंडियन दी तार पिछत रिलिजियन जी रिलिजियन है हेतु दी दी तार पिछत डोमिसाइल स्टेट आसाम ने बेलेग क्या हेतु सिलेक्ट कर मोर ऑटोमेटिक आसाम आ गई से कैटेगरी तो जेनेरल एच सी एस टी जी आसे दी दियार पिछत एक्सट्रा कारिकुलर एक्टिविटीज जो थे येस नो नो डिफरेंटली एबल हम येस नो नो दी और जो येस दिए तेहले सर्टिफिकेट कितना आपलोड कर लगे तार पिछत इमेल और कन्टेक्ट नम्बर ऑटोमेटिक आ गई से तार पिछत इते पाबो मदार्स नेम तो आपनलोके दिबो लागिबो मदार्स नेम तो दियार पिछत इते क्वालिफिकेशन जी आसे आपनलोके हेतु दि दिबो दियार पिछत इते अकुपेशन जी होय हेतु दिबो आपनलोके तार पिछत पाबो फादार्स नेम आपनलोके इते फादार्स नेम दिबो लागिबो फादार्स नेम दियार पिछत आपनलोके फादार्सर एडुकेशनल क्वालिफिकेशन दिबो तार पिछत कि करे हेतु दिबो हेतु दियार पिछत आपनलोके लीगल गार्जियन नेम एतु दिबो पारे निदिबो पारे अर्थात आपनार गार्जियन कोन होय हिबिलाक दिबो पारे तार पिछत इयाते गार्जियन्स मोबाइल नम्बर अपशनल आसे एतु आपनलोके निदिलेओ होय जाबो मय निदिउ इयाते तो स्टार मार्क थकाखिनि आपनलोके दिबो लागिबो तार पिछत फेमिलिर एनुअल इनकाम तो इयाते सिलेक्ट करिबो लागिबो किमान इनकाम मोर बिलो 1 लाख दि दिलो दियार पिछत सेव एन्ड कन्टिन्यूट क्लिक करिबो करार पिछत येस प्रोसीड करि दिले नेक्स्ट पेज पाबो और नेक्स्ट पेज आपनलोके कि दिब लगे चाक इते प्रेजेन्ट एड्रेस पार्मानेन्ट एड्रेस दी दी तो प्रेजेन्ट एड्रेस मैं प्रथम एड्रेस लाइन 1 हाउस नम्बर दी और एड्रेस लाइन 2 मैं मोर विलेज तो दीम विलेज दियार पिछत कमा एक दु ना पोस्ट पुलिस स्टेशन सिलेक्ट कर तार पिछत पोस्ट अफिश दी पोस्ट अफिश जी है सीट आपे सिलेक्ट कर डिस्ट्रिक्ट जी है दी आपे जार जार डिस्ट्रिक्ट तार पिछत स्टेट स्टेट आसाम हेतु दी तार पिछत पाबो पिन कोड एरिया पिन कोड जिमान है हेतु दी कन्टेक्ट नम्बर तो थाकिबोय पेरेंट्स कन्टेक्ट नम्बर इते दी लगे आपनलोके पेरेंट्सर कन्टेक्ट नम्बर तो दी और इते आछे पार्मानेन्ट एड्रेस जेहेतु गोटेखिनि सेम गतिके इते क्लिक करिले गोटेखिनि इते आहि गैछे अहार पिछत तलत पाबो स्टुडेन्ट्स इंडिविजुअल बैंक अकाउंट डिटेल्स इते आपनर बैंक अकाउंट डिटेल्स दी लगे मैं इते मोर बैंक अकाउंट नम्बर तो दीम दियार पिछत इते आपनर बैंक नाम दी लगे कौन तो बैंक अकाउंट स्टेट बैंक अफ इंडिया तार पिछत ब्रांचर नाम कि हम सीट दी आपे जार जी ब्रांच है तार पिछत रिलेशन टू अकाउंट होल्डार मोर निजर अकाउंट गति के सेल्फ दीम फादार मदार हम सभी दी दी तार पिछत अकाउंट होल्डारर नेम कि आटो आपे इते दी मोर अकाउंटर जी नेम आज मैं इते सीट दीम दियार पिछत इते पाबो आईएफएससी कोड हेतु आईएफएससी कोड आपनलोके दिबो लागबो जेतु आईएफएससी कोडर एतु अकाउंट नम्बर होय आईएफएससी कोड दियार पिछत इते अकाउंट टाइप सेविंग्स ने करेंट मोर सेविंग्स अकाउंट गटिके दि दिलु दियार पिछत इते सेव एन्ड कन्टिन्यूट क्लिक करिबो तार पिछत येस प्रोसीड करिबो आरो येस प्रोसीड करार पिछत आपनलोके आरो एटा पेज पाबो एतु पेजतो किसु पार्टिकुलार्स दिबो लागबो आरो एतु होल एडुकेशनल जे पार्टिकुलार्स सेबिलाक दिबो लागबो इते फार्ष्ट दी एच एस एल सी और इक्विवेलेंट एग्जाम कि एग्जाम दी आपे सीट दी एच एस एल सी रोल नम्बर जिमान आपनलोके दी जार जार रोल नम्बर रोल तो दियार पिछत आपनलोके इते इन्स्टिट्यूशन कौन तो इन्स्टिट्यूशन अध्ययन करट्यूशन इते दी लगे मैं इते इन्स्टिट्यूशन तो दिल दियार पिछत इते नम्बर अपने रोल तो B14 नम्बर जी है सीट दी लगे दियार पिछत আপোনালোকে ইয়াতে পাব কোনটো বোর্ড মোর সেবা আছিলে তো ইয়াতে সেবা বলি দি দিলো সেবা দিয়ার পিছত ডিভিজন কি ডিভিজন আছিলে তো ইয়াতে ফার্স্ট সেকেন্ড থার্ড যিকোনো এটা দিতে হল ইয়াতে ফার্স্ট আছিলে যেটো মই ইয়াতে ফার্স্ট দি দিম দিয়ার পিছত ইয়াতে মার্কস অবটেইন কিমান মার্কস পাইছিলে সেইটো দিব তাৰপিছত
ইয়ার টু কি আসলে কোনটো ইয়ারত এক্সাম পাস করেছে সেইটো ইয়ার দিব। তারপর ইয়াতে পার্সেন্টেজ তো দিব লাগিব কিমান হয় সেইটো পার্সেন্টেজ আপনাদের দিব লাগিব। তারপর সাবজেক্ট কি কি আসলে সেই সাবজেক্ট কেটা ইয়াতে দিব লাগিব। সাবজেক্ট কেটা দিয়ার পিছত তার তলত আপনাদের পাব এইচএস অর ইকুইভেলেন্ট এক্সাম ডিটেলস, ইয়াতে কি এক্সাম আসলে এইচএস, তো এইচএস দি দিল রোল নাম্বারটো দিব, আপনাদের যেটু রোল হয় সেইটো দিব, তার তলত নাম্বার দিব। নাম্বার দিয়ার পিছত ইয়াতে পাব ডিভিজনটো সিলেক্ট করব লাগিব, মোর ফার্স্ট আসলে ফার্স্ট দিলো, তারপর ইয়ারটো সিলেক্ট করব কিমান সনত এই হায়ার সেকেন্ডারি পাস করেছে। তারপর ইয়াতে পাব সাবজেক্ট কি কি আসলে আপনাদের পাঁচটা লিখিলে বা ছয়টা লিখিলেই হয়ে যাব যিকেইটা সাবজেক্ট আছিল হায়ার সেকেন্ডারি সাবজেক্ট কেটা। দিয়ার পিছত এফালে আপনাদের ইনস্টিটিউট সিলেক্ট করব লাগিব, কোনটো ইনস্টিটিউটত অধ্যয়ন করেছিল সেই ইনস্টিটিউশন ইয়াতে দিয়ার পিছত তলত আপনাদের পাব বোর্ড আসাম হায়ার সেকেন্ডারি এডুকেশন কাউন্সিল সেইটো দি দিব। তারপর মার্কস কিমান পাইছিলে সেইটো দিব, তো মোর পাঁচটা সাবজেক্টর মার্কস আসলে 409 দি দিল। তারপর পার্সেন্টেজ যিমান হয় সেইটো আপনাদের দিব। দিয়ার পিছত তলত আহিব ইউজি এক্সাম ডিটেইলস, ইয়াতে গ্রেজুয়েশনের ডিটেইলস বিলাক দিব লাগিব। ইয়াতে প্রথমতে আপনাদের পাব এক্সামিনেশন, ইয়াতে লিখিব ইউজি বা ডিগ্রি বলে লিখিলেও হয়ে যাব ইউজি। তারপর ইয়াতে রোল কিমান আছিল বা নাম্বার কিমান আছিল সেইটো আপনাদের দিব। ইনস্টিটিউটর হেড আপনাদের কলেজের নাম দিব লাগিব, কলেজের নাম দিয়ার পিছত এফালে আপনার নাম্বারটা দিলে হবো নিদেব, মই ডাইরেক্ট রোলটো দি দিছো। তারপর ইয়াতে বোর্ড, কোনটো বোর্ড বা কোনটো ইউনিভার্সিটি আসলে মোর ইউনিভার্সিটি জি ইউ দি দিলো। তারপর ডিভিশনটো কি হব, ইয়াতে ফার্স্ট ক্লাস থাকিলে ফার্স্ট দিব, সেকেন্ড ক্লাস হলে সেকেন্ড, থার্ড হলে থার্ড দিব। তারপর মার্কস অবটেইন কিমান মার্কস টোটেল পালে সেইটো ইয়াতে দিব লাগিব, মার্কস অবটেইন আর পার্সেন্টেজটো। দিয়ার পিছত এইফালে আপনাদের ইয়ারটো সিলেক্ট করব কেতিয়া পাস করেছে। তারপর ইয়াতে সাবজেক্ট কি কি আসলে সেই সাবজেক্ট কেটে ইয়াতে লিখিব লাগিব, আপনার যেটো মেজর সাবজেক্ট আসলে সেইটো আপনাদের ইয়াতে দিব পারে। দিয়ার পিছত অপশনাল কেটা নিদিলেও হব। ইয়াতে তারপর মার্কস এড করার ঠাইত আছে, মার্কস এড করলেও হব নকরিলেও হব। তারপর মই এড নকরো আর এড করব বিচার, ইয়াতে এড মার্ক বলে পাইছে, ইয়াতে ক্লিক করে আপনাদের ইয়াতে সাবজেক্ট ওয়াইজ মার্কসবিল এড করব, সাবজেক্ট কোনটো সেমিস্টারত কিমান গোটেই করব লাগিব মই নকরো। তো ইয়াতে তারপর ইয়াতে পাব সেভ এন্ড কন্টিনিউ, তাতে ক্লিক করে ইয়েস প্রসিডত ক্লিক করে দিব। আর তাতে ক্লিক করার পিছত আপনাদের ইয়াতে কিবা এটা সাগে বাদ পড়েছে, ইয়াতে সব এক্সাম নাম্বার ইজ রিকুয়ার্ড, ইয়াতে আপনাদের হেৰি কৰিব ৰোলৰ ঠাইত আপনাদের চারিটা ডিজিট কাটি দিব। চারিটা ডিজিট কাটি মই ইয়াতে নাম্বারটো চারিটা ডিজিট দি দিলো, এতিয়া সাবমিট করে চাম কি হয়, সেভ এন্ড কন্টিনিউ, তারপর ইয়েস প্রসিড করার পিছত নেক্সট পেজ আহি গৈছে আপনাদের দেখা পাইছে। ইয়াতে আপনাদের ফটো পাসপোর্ট সাইজ ফটো সিলেক্ট করব লাগিব, এতিয়া মই ইয়ারপরা গৈ মোর সেইখন ফটো সিলেক্ট করে লম। তো ফটো সিলেক্ট করার কারণে মোর গ্যালারিত যত ফটো আছে তাতে আহিব লাগিব। আর ইয়াতে আহি মই মোর ফটোখন সিলেক্ট করে ললো, করার পিছত ইয়াতে সিগনেচার দিব লাগিব, আপনার সিগনেচার সিলেক্ট করব যত সেই সিগনেচারটো আছে। এনেদরে গোটেইকেইটা আপনাদের ইয়াতে আহি আপনাদের সিলেক্ট করে লব, যার যত যি আছে সিলেক্ট করবলে গোটেইবিল করে লব। এতিয়া আপনাদের চুজ ফাইল, তাতে গিয়ে আপনার ফটোখন সিলেক্ট করে ইয়াতে আপলোড দেখা পাইছে, এই আপলোডত ক্লিক করলে আপনার ফটো আহি যাব। তারপর সিগনেচারত চুজ ফাইলত গিয়ে সিগনেচারটো সিলেক্ট করে ইয়াতে আপলোডত ক্লিক করার পিছত সিগনেচারটো আহি যাব। একদরে ইয়াতে এইচ এস এল সি এডমিট কার্ড বা সার্টিফিকেট দিব দিছে, তারপর এইচ এস এল সি মার্কশিট, এইচ এস মার্কশিট, একাউন্ট পাসবুক কপি, তারপর ইউজি গ্যাপ সার্টিফিকেট দিব দিছে। তো যার যার গ্যাপ আছে তার সেইবিল গোটেই দিব লাগিব। মই ইয়াতে এক্সাম্পল হিসাবে বাকিকেইটা ডকুমেন্টস ইয়াতে আপলোড করে মই আপনাদের দেখাই দি আছো। ইয়াতে চাওক এইচ এস এল সি এডমিট সার্টিফিকেটটো কৈছে প্লিজ আপলোড পিডিএফ ফাইল, তো এইটো সাগে বাকিকেইটার ডকুমেন্টস সাগে পিডিএফ ফাইলত আপলোড করব লাগিব। তো আপনাদের ইয়াতে আপনাদের সেই পিডিএফ ফাইলবিল আপলোড করব, যিকোনো একটা স্ক্যানার অ্যাপ ইউজ করে আপনাদের স্ক্যানিং করে লব, মই স্ক্যানিং করে ইয়াতে আপলোড করি, আপনাদের অল্প অপেক্ষা করক। এটি আপনাদের চুজ ফাইলত যাব মেট্রিকর এডমিট কার্ড আপলোড করার কারণে, যে পিডিএফ ফাইল আপলোড করব লাগবে। তো মই ইয়াতে মোর সেই পিডিএফ ফাইলটো ইয়াতে আপলোড করি, মই দেখাই দিছো কেনেকৈ আপলোড করব লাগে। তো ইয়াতে মোর মেট্রিকর যে এডমিট আছিল এইটো সিলেক্ট করি, সিলেক্ট করার পিছত ইয়াতে আপলোডত ক্লিক করি, তারপর ইয়েস প্রসিড করে দিম। খন্তেক সময় লোড হব বা প্রসেসিংয়ের কারণে অল্প সময় ওয়েট করবলগা হব,
तो सीट आपन वेट कर लग चाक इतने आपलोड हर पीछे भिउ पी डी एफ से तार मैं मोर यू पी डी एफ आपलोड हो गए एक दरेंगे एच एस एल सी मार्कशीट एच एस मार्कशीट ये गोटेक आपलोड कर मैं इतने आपलोड कर देखाई आसो तार पास इतने सत नम्बर आज यू जि गेप सार्टिफिकेट अर्थात ग्रेजुएशन करार पास जो अपनी एडमिशन ला ना तार पास एडमिशन लैसे अर्थात मजद गेप रही गई है तेहले अपना इतने गेप सार्टिफिकेट दी लगे और गेप सार्टिफिकेट तो कौरपर आपे ऊल मैं कह दी अपने गेप सार्टिफिकेट ऊल उकल तक जब लगे और उकलक गई अपने एन मेजिस्ट्रेट कोर्टर पर एन गेप सार्टिफिकेट ऊल लगे सीटे अपनी जिको उकलक जोाजुक आनी दी ये कर पास गोटे डकुमेंट्स आपलोड हर पीछे इते आपल पा सेव एंड कन्टिन्यू ताते क्लिक कर क्लिक कर येस प्रोसीड कर दिले अपना डकुमेंट्स खी आपलोड हो गल तो डकुमेंट्स आपलोड हर पीछे अपना पार्टिकुलर गोटेखि इते क्या जो करेक्शन थे तेहले अपने इते प्रीवियस ऑप्शन पासे इते गई अपने करेक्शन कर लो तो मोर ठीक है मैं डिक्लेरेशन यू टिक मार्क दीम और ये सेव एंड कन्टिन्यू क्लिक कर सेव एंड कन्टिन्यू क्लिक कर पीछे येस प्रोसीडियर क्लिक कर क्लिक करारे मोर फर्म तो सब सबमिट हो गए और सबमिट हर पीछे इते पेमेंट कर लगे 300 रुपीज तो इते पे नाउट क्लिक कर पेमेंट तो दी लगे और पेमेंट दियार पीछे इते आपे प्रोसीड पा तार पास इपे पी डी एफ एप्लिकेशन फाइल तो डाउनलोड कर पड़े और ये हल कुमार भास्कर वर्मा संस्कृत और पुरातन अध्ययन विश्वविद्यालय पी जिर कारण एडमिशन फर्म फिलप कर स्टेप बै स्टेप प्रसेस और जिसके बुझी पा ना आको एबार चाले निश्चय बुझी पा गति के आज भिडियो इमानी भिडियो शेष चार बहुत बहुत धन्यवाद जय जय हिंद।